자, 뉴욕 스타일이에요. 상식과 영어를 충전하는 시간입니다. 바로 The Empire State 스타일이죠. 이 시간에는요, 여러분이 보내주시는 영어 실수담과 질문을 통해서 뉴욕의 이모저모와의 프랙티컬한 표현들을 익혀볼 건데요. 자, 오늘은 닉네임 얼음요새님께서 이런 질문 주셨습니다. 뉴욕 연수를 앞두고요, 영어 스터디 모임을 갖고 있는데요. 실은 동호회 활동하다가 남자친구가 생겼거든요. 우후, 얼레리 꼴레리. 아무래도 커플이 있으면 분위기가 흐트러질 수 있기에 둘다 쉬쉬 하면서 비밀리에 만나고 있는 상태였습니다. 어우, 스릴이죠. 근데 어느 날 비밀일 줄 알았던 그 사실을 모두가 알고 있는 거예요. 아이쿠, 알고 보니까 동호회 내 릴리라는 친구가 눈치를 채고 모두에게 말한 거더라고요. 당황스럽기도 하고 화가 나서 그 친구한테 너 입이 참 가볍다라고 영어로 말을 해주고 싶은데 표현을 잘 모르겠더라고요. 복수할 수 있게 도와주세요. 복수해야죠, 그죠? 아, 저런 입이 싼 친구에게 당하셨군요. 얼음요새님, 그죠? 주변에 꼭 그런 친구들 하나씩 있습니다. 어이구, 그죠? 자, 제가 도와드릴게요. 근데 그나저나 공부가 이두 배로 잘될것 같습니다. 공부도 하고 남친도 사귀고, 그죠? 어우, 제대로 능력자십니다. Good for you! 자, 오늘은요, 이 얼음요새님의 복수를 위해서 너참 입이 가볍다. 저랑 전혀 상관이 없는 이 표현. 입이 참 싸다. 이런 표현 한번 같이 공부해 보도록 하도록 합니다. 자, 영어로요. 딱 어울리기에는 그좀 어려운 문장이죠. 뭐, like, 가볍다 표현하기도 그렇고, 그죠? 잘 들어보세요. 일단, 단순하게, 넌 비밀을 못 지키는구나, 라는 의미로요. 그죠? You can't keep a secret 라고 또쓸수 있겠고요. 또 이들이 쓰는 재미난 표현이 있는데요. 뭐, 비밀을 떠벌리고 다니는 그런 느낌의 큰 입을 가지고 있다라는 그런 의미에서요. You have a big mouth 라는 그런 표현도 씁니다. 그냥 들으면 입이 정말 크다라고 하실 수 있겠지만 뭐 그런 뜻이 아니라는 거 오늘 강의를 들으신 분들은 뭐 그럴 리 없겠죠. 자, 그럼 입싼 사람 말고요. 상대적으로 입이 무거워 전에 저 점사 입이 무거운 사람들도 주변에 있으시죠? 믿을만해서 비밀을 다 털어놓고 싶은 그런 사람들 있잖아요, 그죠? 그런 사람들은 어떻게 표현할 수 있을까요? 절대로 말을 안 한다, 입을 딱 봉인했다라는 그런 뉘앙스를 풀어서 한번 생각해 본다면, 이 봉인하다, 단단히 닫다라는 그런 뜻의 seal, S-A-L을 떠올릴 수 있을 것 같습니다. 또 이렇게 지퍼를 쳐면 꽉 닫히겠죠, 그죠? zip이라는 그런 단어도 사용할 수 있겠고요. 또, button, 그죠? 입에 단추를 따라가 이렇게 꽉 묻힌다, 이렇게 말을 할수 없게 만들어 버릴 수 있겠네요, 그죠? 자, 그럼 내 입에 자물쇠를 채울게. 내 입은 무거워. seal을 써볼까요? 그럼 어떻게 해요? My lips are sealed 라고 하시면 되겠고요. 내가 아예 입을 꽉 다물게. I'll zip my lip 하시면 될것 같고요. 혹은 뭐 아까 했던 것 I'll button my lip 하시면 좋은 표현이 되겠습니다. 예를 들어서요. 친구가요. 애인이 생겼대요. 근데 아직 오픈할 수 없답니다. 비밀이랍니다. Sarah and I are dating these days. 그때 친구들이 와우, congratulations. 그러니까 그러면서 친구들이 Don't worry about it. My lips are sealed. 어떻습니까? 그죠? 이해가 쏙쏙 되시죠? 그럼 오늘 입이 싸다, 무겁다. 한번 같이 한번 입을 한번 연습해 보고 마무리 짓도록 하겠습니다. 입이 싼 친구에게 너는 비밀을 못 지키는구나. You can't keep a secret. Your turn. 뉘앙스 함께. 그죠? 그러면서 너 입이 너무 싸. You have a big mouth. You go. 제가 좀 뉘앙스가 좀 부정적으로 갔잖아요, 그죠? 자, 상대적으로요. 나는 믿을만해. 내 입은 꽉 닫혔어. Your secret is safe with me. 이런 느낌, 그죠? My lips are sealed. You go. 또요. 내 입을 꽉 다물게. I'll zip my lip. You go. 버튼으로. I'll button my lip. Your turn. Thank you.